국화향 시 송군주 낭송 박영희 도시의 거리는 국화꽃되어 봄, 여름, 가을, 겨울 국화된다. 바쁘게 사는 사람이 국화향을 알고 있다. 고향을 향해 고개 돌리기 힘든 생활을 떨치어내는 국화는 바쁘게 사는 사람의 시계추를 돌리는 국화향이 된다. 고개 들고 하늘 볼 수 없는 도시에 사는 사람들에게 태양이 흩어져 아래로 아래로 국화이 떨어뜨린다. 어깨에 둘러맨 국화꽃 고향 하늘 국화향 보내오고 지친 마음 달래주나 바쁘게 살아왔던 지난 날에 국화로 살고 있다. 고맙습니다. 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 고맙습니다.